హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు యాక్సిస్ ఓల్డ్ మోడల్ బైక్. అయితే దీనికి వచ్చేసి మనం ఒక 3-4 మంత్స్ బ్యాక్ అయితే ఇంజన్ అయితే చేసాం. ఫుల్ ఇంజను బోర్ కూడా కొత్తదే, చూడొచ్చు మీరు, కొత్తగా కనిపిస్తుంది. ఇప్పుడైతే ఇక్కడ క్లీన్ చేసుకున్నాను నేను. కార్బన్ అయితే ఉన్నది, ఫామ్ అయింది. మెయిన్ రీజన్ ఏమిటంటే ఓపెన్ చేయడానికి ఇంతకుముందు వచ్చేసి మనం క్యామ్ సాఫ్ట్ ర్యాకర్స్ అయితే మార్చలేదు. చెప్పాను కస్టమర్కి, అయితే కొద్దిగా డ్యామేజ్ ఉన్నాయంటే వినలేదు. పాలిష్ చేయించి లెద్లో అలాగే వేసాము. అదొకటి, ప్లస్ వీళ్ళు పెట్రోల్ అయిపోయేంత వరకు వాడుతున్నారు బండి, అదొక మైనస్ పాయింట్. దానివల్ల ఏమైందంటే మనకి పెట్రోల్ అయిపోయినప్పుడు వీళ్ళు చూసుకోరు. ఎవరైనా కూడా చాలామంది చూసుకోరు, ఊరికే సెల్ఫ్ కొడుతుంటారు. సెల్ఫ్ కానీ కిక్కర్ కానీ కొడుతుంటారు. మెకానిక్ దగ్గర కూడా వెళ్ళరు. ఫస్ట్ వీళ్ళైతే ట్రై చేస్తారు. అది పూర్తి బ్యాటరీ డౌన్ అయిపోయి ఇంకా సెల్ఫ్ పని చేయకపోయినప్పుడు అప్పుడు మెకానిక్ దగ్గరికి వెళ్తారు. అప్పుడు మెకానిక్ చూస్తే ఫస్ట్ పెట్రోల్ అయితే ఉండదు దాంట్లో. అప్పుడు సమస్య అనేది మొదలవుతుంది. మిగతా బండ్లలా కాదు, ఈ బండికి ఏమంటే కంప్రెసర్ అనేది ఎక్కువ ఉంటుంది. మామూలుగా పెట్రోల్ అయిపోయేంత వరకు తోలినప్పుడు ఏమవుతుందంటే కంప్రెసర్ అనేది వీక్ అవుతుంది. సెల్ఫ్ కంటిన్యూ కొట్టడం వల్ల ఇక్కడ వాల్స్ అనేవి బెండ్ అయిపోతాయి. ఈ బండికి మెయిన్ యాక్సిస్ ఓల్డ్ మోడల్ కంప్లైంట్ అంతా ఇదే. హెడ్ ప్రాబ్లం అనేది చాలా ఎక్కువ వస్తున్నాయి ఈ బండ్లు ముందు నుంచి కూడా. మెయిన్ కస్టమర్ అయితే మెయింటైన్ చేసుకోవట్లేదు. చెప్తూనే ఉంటాము ప్రతిసారి, పెట్రోల్ అయిపోయేంత వరకు తోలొద్దండి అని చెప్పేసి. మెయిన్ పెట్రోలు, ఇంజన్ ఆయిల్ రెండు చూసుకోమని చెప్తుంటాము, కానీ పట్టించుకోరు. ఆయిల్ అయిపోయినా ప్రాబ్లమే, ప్లస్ పెట్రోల్ అయిపోయినా కూడా ప్రాబ్లమే. ఇంకోటి వచ్చేసి దీనికి పెట్రోల్ ట్యాప్ కూడా ప్రాబ్లం ఉంది, అది కూడా ఒక మైనస్ పాయింటే. పెట్రోల్ ట్యాప్ అయితే కొత్తది తెప్పించాము ఇప్పుడు. ఇది వచ్చేసి మనకి ఏఆర్ కంపెనీలో అయితే ఉంది. 280 రూపీస్ అయితే పడింది, చూడొచ్చు. పడింది. పెట్రోల్ అనేది ఏమవుతుందంటే పట్టుకొని వస్తుంది. అంటే వీళ్ళు పెట్రోల్ అయిపోయిన వరకు తోలడం వల్ల ట్యాప్ కూడా కొద్దిగా లోపల అనేది రబ్బర్ అనేది హార్డ్ అయిపోయింది. పెట్రోల్ కంటిన్యూ రన్ అవుతుంటే అది కూడా బాగానే వర్కింగ్ చేస్తుంది. వీళ్ళు ఎప్పుడైతే పెట్రోల్ అనేది ఎక్కువ సార్లు అలాగా కంప్లైంట్ అదే రిపీట్ అవ్వడం వల్ల ట్యాప్ కూడా మనకి స్ట్రక్ అయిపోయింది లోపల. దానివల్ల పట్టుకొని రావడం వల్ల పెట్రోల్ ఉన్నా కూడా మనకి బండి అనేది స్టార్టింగ్ ట్రబుల్ వచ్చేది, వెంటనే స్టార్ట్ కాకపోవడము, మధ్యలో ఆఫ్ అవ్వడము, లేదంటే జెనికింగ్ ప్రాబ్లం, పట్టుకొని పోవడము, అలాంటి సమస్యలు ఎక్కువ ఉంటాయి. పెట్రోల్ కంటిన్యూ వస్తుంటే మనకి బండి అనేది పర్ఫార్మెన్స్ బాగుంటుంది, పికప్, మైలేజ్ అంతా. దానివల్ల కూడా ప్రాబ్లమే. ఇప్పుడైతే మనం కొత్తవి అయితే తెప్పించాము. క్యామ్ సాఫ్ట్ వచ్చేసి మనకి 1312 రూపాయలు అయితే పడింది, ఇది కంపెనీది. అలాగే ర్యాకర్స్ ఇక్కడ పాతవి, ఇవి ర్యాకర్స్, ఇది పాతది, ఇది వచ్చేసి కొత్తది. ఇది 1312 రూపాయలు. ప్లస్ ర్యాకర్స్ వచ్చేసి సపరేట్ వచ్చాయి, 265 వచ్చేసి. అంటే ఒకటి పోతే ఒకటి మార్చుకోవచ్చు, లేదా రెండు పోతే రెండు మార్చుకోవచ్చు అని చెప్పేసి కంపెనీ వాడు సపరేట్ పెట్టడం జరిగింది. అలాగే ఆయిల్ ఫిల్టర్ మెయిన్, ఈ బండికి ఆయిల్ ఫిల్టర్ కంపల్సరీ చేంజ్ చేసుకోవాలి. ఆయిల్ అనేది సరిగ్గా సప్లై కాకపోతే మనకి బోరు, హెడ్ దెబ్బతినే అవకాశం ఉంటుంది. అలాగే ప్యాకింగ్ అయితే తెప్పించాము, హాఫ్ ప్యాకింగ్. కార్పెంటర్ కూడా క్లీనింగ్ చేసుకున్నాము. హెడ్ కూడా వర్క్ అయిపోయింది, వాల్స్ సిట్టింగు, క్లీనింగు అంతా అయిపోయింది. లెగ్ మిషన్ నుంచి వచ్చేసింది. అలాగే హెడ్ ఓరింగు రబ్బర్ కనిపిస్తుంది కదా, అది పాతది, ఇది కొత్తది. ఆ రబ్బర్ వల్ల ఏమవుతుందంటే ఆయిల్ లీక్ అవుతుంది. అదే వేస్తే మనకి ఆయిల్ తగ్గిపోయే ఛాన్స్ ఉంటుంది, ఆయిల్ లీక్ అయ్యి. అలాగే గమ్ము, ఈ రబ్బర్కి ప్లస్ ప్యాకింగ్కి అంత గమ్ము. ఫిల్టర్ కూడా మనము ఇంజన్ చేసినప్పుడు కొత్తది చేసాము, ఇప్పుడైతే క్లీన్ చేసాము, బాగానే ఉంది. రీసెంట్గానే కాబట్టి కొత్తది వేసింది, క్లీన్ చేసుకున్నాము. వీడియో చేయడానికి కారణం ఏమిటంటే మీరు కూడా అలా తప్పు చేయకూడదని చెప్పేసి చెప్తున్నాను. యాక్సిస్ అనే కాదు, ఏ బండికైనా కూడా మనం పెట్రోల్ అనేది చూసుకోవాలి, లేదంటే ఇలాంటి సమస్యలన్నీ ఎదురవుతుంటాయి. ఇది ఫ్రెండ్స్ ఇవాళ అప్డేటు. థ్యాంక్స్ ఫర్ వాచింగ్.